วัสดีครับ สวัสดีครับ วันนี้เฮามากั๋นตี้อันบ้านน้ำจำนะครับ ต๋ำบลร้องวัวแดง มากั๋นต๋ามถนนสาย 1317 ครับ แล้วก็แยกเข้ามานะครับ จากถนนบ้านหัวทุ่งครับ ผ่านวัดม่วงม้าใต้ เฮาก็จะหันก๋ำแปงวัดอยู่ซ้ายมือเนาะครับ มีป้ายวัดตวยครับ วันนี้เฮามาวัดน้ำจำครับ ไปครับ ไปกับโก้ ตีโวโก้ เหมือนเดิมครับ ลุงตี๋มาโวเหมือนเดิมเนาะครับ ด้านนี้ตี้ประตู๋นี่ก็เป๋นประตู๋ด้านทิศใต้ จื้อว่าซุ้มประตู๋รัตนมงคลเศรษฐีเนาะครับ โอ้ จื้อเข้าท่าดีครับ ดูกว้างใหญ่สวยงามเลยนะครับ สำหรับประตู๋โขงเปิ้นตี้นี่ มีถนนซื่อเข้ามาในวัดครับ ผ่านซุ้มประตู๋โขงเข้ามานะครับ ตางขวามือนี่เฮาจะสังเกตว่ามีอันศูนย์พัฒนาคุณภาพชีวิต ฮ้องว่าอันทุกคนทุกช่วงวัยอี้นะครับ ตังในนี่ก็จะมีเฮือนไทยพวนนะครับ เป๋นไทยพวน สงสัยเจ้าบ้านแถวนี้เปิ้นจะเป๋นไทยพวนกั๋นนะครับ แล้วก็มียุ้งฉางโบราณอะหยังเอาไว้หื้อคนรุ่นใหม่ได้กอยนะครับ ว่าคนสมัยก่อนเปิ้นอยู่บ้านกั๋นจาใด มียุ้งมีฉางจาใดครับ ถ้าบ้านเฮาก็ฮ้องว่าหลองเข้าเนาะครับ เอาไว้เก็บเข้าเก็บหยัง บ่าเดี่ยวนี้คนจะเยียะต้งเยียะนาเยียะไฮ่นี่จะมีสักเมื่อใดบ่ฮู้เนาะ จากศูนย์นะครับ ตรงข้ามศูนย์พัฒนาคุณภาพชีวิตนี่ก็จะมีสระน้ำใหญ่นะครับ เป๋นของตังวัดเนาะครับ เปิ้นแป๋งไว้ก็มีป๋ามีหยังหลากหลาย ซ้ำเตื้อใผมาใค่เลี้ยงป๋าเลี้ยงหยังก็เอาอาหารมาหื้อป๋าได้กิ๋นได้นะครับ เป๋นก๋านทำทานชนิดนึ่งเนาะ เตียวมาตังข้างสระน้ำนี่นะครับ มาตังวันตกนี่ก็จะหันว่ามีต้นดอกสาละลังกาครับ บางคนเปิ้นก็ฮ้องว่าต้นดอกลูกปืนใหญ่นะครับ เพราะว่าหน่วยมันนี่เหมือนหน่วยปืนใหญ่นะครับ มนๆ ใหญ่ๆ เนาะครับเนาะ เตียวต่อมาแหมสักน้อยนะครับ ก็จะมีอาคารเป๋นหอพิพิธภัณฑ์ของวัดน้ำจำครับ ตรงตัดหน้าจั่วเปิ้นนี่ก็ตกแต่งด้วยภาพแกะสลักเป๋นเรื่องราวต่างๆ กิจกรรมของจาวบ้านพ่องหยังพ่องนี่นะครับ โอ้ น่าสนใจ๋ครับ เฮามาลองฟังเรื่องราวของพิพิธภัณฑ์นี่อันจากต้านเจ้าอาวาสดูเนาะครับ จัดกิจกรรมอย่างที่พิพิธภัณฑ์ก็เหมือนเดียวกั๋น ครับ เพราะว่าตุ๊ลุงแป๋งไว้หยัง แป๋งไว้เพราะว่ามันมีละ ของเก่าของเดิมหมู่น่ะ หมู่แอก หมู่ไถ หมู่นี่น่ะ ก่อนเขาไปขาย 10 บาท 20 บาท เพราะว่ามาหื้อตุ๊ลุงนี่ไว้เนาะ ก็เลยเอาไว้เป๋นพิพิธภัณฑ์ ครับ มีแบงก์ มีอะหยังเขาก็มาหื้อมานะ เพราะว่าเฮาบ่ได้ซื้ออะ เฮาลงทุนสร้างอาคารไว้อะ แล้วก็ เป๋นตั๋วอาคารไว้เนาะ แล้วก็มีปี้น้องจาวบ้านเอาของบ่าเก่านี่มาหื้อมาฮอม นี่เนาะ มาหื้อมาฮอม บ่ได้ซื้อ บ่ได้ ว่าเขามีอันใดมาก็เอาหื้อมาเองอะ ครับ เอามาไว้หื้อลูกหื้อหลานผ่อ แบงก์ก็ดี สตางค์ก็ดี เหรียญก็ดี พระ แต่ละอย่างละอย่างตี้ตุ๊ลุงได้มาก็ดี ตี้เขาเอามาหื้อก็ดี ครับ เขาก็ใส่ตู้ไว้ เขาโชว์ไว้นั่นเนี่ย เอาหื้อเปิ้นมาดู ก็เลยเป๋นก๋านท่องเที่ยวปัจจุบันเนี่ย ครับ มันเป๋นก๋านท่องเที่ยวในก๋านพัฒนาก๋านชุมชน ได้ฟังอันตุ๊ลุงเปิ้นเล่าประวัติมาพ่องแล้วเนาะครับ เฮาก็จะลองเตียวเข้ามากอยภายในพิพิธภัณฑ์ เข้ามาก็จะหันว่าบริเวณคานของเปิ้นนี่นะครับ ถูกตกแต่งด้วยภาพเขียนสีเป๋นเรื่องราวของศิลปะวัฒนธรรมปื๊นบ้านนะครับ มีกิจกรรมต่างๆ ในประเพณีต่างๆ นะครับ แล้วก็มีตู้กระจกแบบโบราณครับ ตั้งไว้จัดแสดงเข้าของเครื่องใจ๊โบราณ ของใจ๊บางชิ้นนี่ดูสวยงามมีคุณค่านะครับ เซาะหาดูได้ยาก ตางขวานี่ก็มีเครื่องใจ๊ในก๋านทำนา อย่างไม้หนีบตี๋เข้าอี้นะครับ มีหลาวเนาะครับ สำหรับหาบเข้าในบางคนบ่ฮู้จักหลาวแล้วนะครับ ซึ่งคนปัจจุบันนี่ก็น้อยคนเนาะตี้จะฮู้จัก เพราะว่าบ่ได้เยียะเข้าเยียะนาครับ ส่วนตังเหนือนี่ก็จะจัดทำเป๋นหุ่นจำลองวิถีชีวิตอาชีพท้องถิ่นนะครับ อย่างเช่นก๋านดุนโลหะ หรืออันบ้านเฮาฮ้องว่าก๋านต้องลายเนาะครับ เปิ้นก็ดุนโลหะเป๋นฮูปเป๋นฮ่างต่างๆ ก็ลวดลายละเอียดละออดีนะครับ แล้วก็หุ่นตี้เปิ้นแสดงไว้นี่ก็แสดงเถิงค่านิยมในก๋านตี้เปิ้นจะสักลวดสักลายไว้ต๋ามเนื้อต๋ามตั๋วของผู้จายเนาะครับ ก็เป๋นรายละเอียดเล็กๆ น้อยๆ ตี้น่าสนใจ๋ครับ นอกจากอันช่างดุนโลหะหรือศาลาอันต้องลายแล้วก็มีอันช่างปั้นหรือศาลาปั้นนะครับ ซึ่งส่วนใหญ่หรือส่วนสำคัญเป๋นใจ๊ในก๋านตกแต่งวัดวาอารามเนาะครับ สำหรับงานปั้นนี่ปั้นพระพ่อง ปั้นอันลวดลายต่างๆ พ่องเนาะครับ แล้วก็มีช่างแกะสลักไม้เนาะครับ เพราะว่าสมัยก่อนบ้านเฮานี่ไม้มีนักเนาะครับ ก็มีศาลาช่างแกะไม้ เปิ้นก็สร้างสรรค์ลวดลายผลงานศิลปกรรม อย่างอันเนี้ยครับ เป๋นไม้ตี้เปิ้นแกะเป๋นปีมเนาะครับ เป๋นปีมเอาไว้สำหรับทำอันลวดลายติดวัดติดวายนะครับ โอ้ เปิ้นทำไว้ละเอียดครับ ขนาดเรื่องเล็กๆ น้อยๆ ก็มีนะครับ นอกจากอันช่างแกะไม้ก็มีช่างเฆี่ยนนะครับ ฮ้องว่าช่างเฆี่ยนหรือช่างกลึงไม้แบบโบราณนี่นะครับ เฮาบ่าเดี่ยวนี้ก็เซาะดูยากแล้วครับ สำหรับช่างเฆี่ยนนี่เนาะครับ ต๋ามตู้ต๋ามหยังของเปิ้นนี่ก็มีครัวนะครับ เป๋นครัวเครื่องใจ๊ของคนสมัยก่อน อย่างตี้ตุ๊ลุงว่านะครับ เปิ้นเอามาหื้อตุ๊ลุงเก็บสะสมไว้เนาะ บ่ต้องได้ซื้อได้หาครับ แต่ว่า โอ้ ของหมู่นี้ถ้ากอยดีๆ แล้วมีคุณค่ามหาศาลนะครับ เพราะว่านอกจากจะคุณค่าในตั๋วของมันแล้วนะครับ ก็ยังมีคุณค่าในเรื่องของประวัติศาสตร์ เรื่องของศิลปะวัฒนธรรมตี้เขียนไว้ทำไว้นะครับ เป๋นฮีตเป๋นฮอยหื้อคนรุ่นหลัง มีเครื่องใจ๊โบราณหลายอย่างครับ อย่างเขียงซอยใบยาสูบนี่นะครับ บางคนอาจจะบ่ฮู้จักเนาะ แล้วก็มีเครื่องจักสานแบบต่างๆ เปิ้นมีเอกสารกำกับไว้ตวยนะครับ เฮาสามารถอ่านรายละเอียดเรื่องราวของหลายๆ อย่างได้เนาะครับ เตียวต่อมาครับ โอ้ อันนี้น่าสนใจ๋ขนาดครับ มีเครื่องใจ๊เบ็ดเตล็ดหลายอย่างครับ บางอย่างนี่เฮาอาจจะต้องตั้งกำถามในใจ๋เอาว่า อันนี้มันอะหยังเนี่ยนะครับเนาะ แล้วก็ค่อยๆ หากำตอบว่าเปิ้นเอาไว้ใจ๊เนี่ยหยังเนี่ยนะครับ จะเห็นว่าสมัยก่อนคนใก้ชิดกับสัตว์นะครับ อย่างม้า อย่างเต่า อย่างนก อย่างจ๊าง อะหยังนี้นะครับ เปิ้นก็เอามาลงในงานของเปิ้นเนาะ บางอย่างอย่างฮิปโปนี่ก็แปลกดี บ่น่าจะมีในบ้านเฮา แล้วก็บางอย่างนี่ก็เป๋นจินตนาก๋ารนะครับ อย่างอันเนี้ยครับ เป๋นนั้นหน่วยไม้นะครับ หน่วยต้นนั้นสำพอยนะครับ แล้วก็เอามาแป๋งเป๋นป๋าเหยี่ยนป๋าไหล โอ้ เปิ้นมีแนวคิดนะครับ ตี้ทำหื้อคนเฮาอยู่ใก้ธรรมชาติ เล่นกับธรรมชาติได้นะครับ คนก็มีจินตนาก๋ารเนาะครับ ละอ่อนบ่าเดี่ยวบ่ค่อยมีจินตนาก๋ารอย่างอี้แล้วเนาะครับ มีเครื่องแกะสลักอะหยังต่างๆ ซึ่งมีความละเอียดประณีตเนาะ ตรงบริเวณก๋างห้องนี่จะหันว่าหีบนะครับ จะมีหีบคัมภีร์ เปิ้นแป๋งเป๋นปริศนาธรรมไว้นะครับ ว่าอันมันเหมือนกับล่องเนาะครับ มันดูแล้วมันเตื้อก็ขนคิงลุกเหมือนกั๋นนะ เหมือนล่อง แต่เป๋นปริศนาธรรมว่าอันธรรมทั้งหลายก็อยู่ในร่างกายของคนเฮา หื้อพิจารณาเอียนะครับ ประมาณอย่างอั้น ตุ๊เปิ้นว่าอั้นนะครับ มีเครื่องเล่นแผ่นเสียงโบราณแบบ อันนี้มันเป๋นแบบใจ๊มือหมุนตวยนะครับ คนบ่าเก่าเปิ้นฮ้องว่าเป๋นบอกซอนะครับ อันแบบมือหมุนนี่เซาะหายากพ่องแล้วนะครับ บางอันก็จะเป๋นแบบใจ๊ไฟฟ้าอย่างไปเนาะ อันนี้เปิ้นใจ๊มือหมุนใจ๊ลานเอานะครับ โอ้ เซาะดูยากดูเขียมเนาะครับเนาะ มีเครื่องสาตราวุธต่างๆ ตี้เปิ้นใจ๊ในสมัยก่อนนะครับ อย่างปืนแก๊ปอี้นะครับ มีดาบ มีอันหน้าไม้อะอย่างนี้นะครับ ตี้เป๋นของใจ๊ เป๋นอาวุธอะอย่างสมัยก่อนเนาะ นอกจากอาวุธแล้วก็เป๋นเครื่องใจ๊ทำมาหากิ๋นอย่างของเปิ้นนะครับ มีเครื่องดนตรี มีอย่างหลายอย่างตี้หื้อได้ศึกษานะครับ บ่ว่าจะเป๋นซึง เป๋นซออะอย่างกั๋น มีหลายอย่าง ก๋องอะอย่างนี้นะครับ แล้วก็มีของหายากอย่างหมู่อันเปลือกหอยตวยนะครับ เฮาเตียวขึ้นมาบริเวณจั๊นสองนี่ก็จะมีตู้แสดงพระพิมพ์แบบต่างๆ นะครับ แล้วก็มีตู้โบราณ มีของโบราณหลายอย่างครับ พรรณนาลำบากเลยนะครับ เพราะว่าของมันนักแต๊ๆ ครับ มีคุณค่าทั้งนั้น มาหันตังเพนี่ก็จะหันว่า มีตุงกระด้างเป๋นไม้แกะสลักจัดงามนะครับ แล้วก็ตี้ อู้ เตะต๋าเตะใจ๋แต๊ๆ ก็คือเครื่องราชกกุธภัณฑ์นะอย่างนี้นะครับ ซึ่งงดงามครับ แล้วก็มีอันหุ่นตี้เป๋นต๋อนพระพุทธเจ้าเปิ้นออกผนวชนะครับ ขี่ม้าออกไป ตี้นี่แปลกตรงตี้มีฮูปอันเป๋นพญานาคอยู่ตางข้างตวยนะครับ เออ แปลก แต่บ่ค่อยหันตี้อื่นนะครับ ตี้มีพญานาค ส่วนตางวันออกนี่ก็มีพระพุทธรูปอยู่องค์นึ่งนะครับ เป๋นปางห้อยพระบาทหรือห้อยขานี่นะครับ บางคนเปิ้นว่าปางละแข้งนี่เป๋นปางตี้เซาะดูยากนะครับ ผมไปดูต๋ามปั๊บต๋ามปั๊กกระตือนเปิ้นก็บ่ค่อยมีนะครับ แต่ก็มีหลักฐานยืนยันว่ามีพระอันปางนี้อยู่เนาะครับ เป๋นฮูปอันพระเนาะครับ เปิ้นว่าเป๋นพระอันประจ๋ำของตุ๊ลุงแก้วอี้เนาะครับเนาะ ตางบนนี่ก็มีสถาบันไม้ แล้วก็ อู้ แกะสลักลวดลายได้อย่างงดงามเลยนะครับ เป๋นลายอันเครือดอกเนาะ ตางขวานี่ก็จะหันเสลี่ยงก๋านหามของอันพระครูบาแก้วนะครับ ตี้เปิ้นมีจื้อเสียงเป๋นตี้เคารพของตี้นี่เนาะ เสลี่ยงหามนี่จะหันว่าสมัยก่อนนี่เปิ้นก็ใจ๊นิยมหามตุ๊หามพระนะครับ เรียบง่ายสมถะเนาะครับ เฮาออกจากพิพิธภัณฑ์ เฮาก็ลองเตียวมาตางเหนือนี่ก็จะหันว่าเปิ้นแป๋งอาคารแบบจ๋ำลองของบ้านโบราณนะครับ เรียงไว้เป๋นแถวนะครับ จ๋ำลองไว้เกิ่งหลังเนี่ยนะครับ บ่ได้เต๋มหลังเนาะ เป๋นเหมือนนิทรรศการครับ ก็เลยเตียวเลาะฝามานะครับ มาตางวันออกนี่ก็จะหันว่ามีอาคารสองจั๊น หลังคาซ้อนจั๊นแบบล้านนาสวยงามครับ มาดูใก้ๆ จะหันว่า โอ้ หน้าต่างเปิ้นนี่เป๋นไม้แกะสลักนะครับ อาคารเปิ้นเป๋นคอนกรีตก็จริง แต่ว่าบานประตู๋บานหน้าต่างเปิ้นเป๋นไม้แกะสลักลวดลายนะครับ เป๋นเครือดอกพุดตานพ่อง เป๋นลายนกยูงพ่อง ปิดทองสวยงามครับ ลวดลายเปิ้นอ่อนช้อย อันนี้เปิ้นก็เป๋นอาคารหอพระไตรปิฎกนะครับ บ้านเฮาก็ฮ้องว่าหอไกรเนาะครับ ส่วนอันตางด้านหน้าของอาคารนี่ก็เปิ้นตกแต่งเป๋นลวดลายปูนปั้นนะครับ ลายปูนปั้นนี่ใจ๊มือปั้นเอานะครับ บ่ใจ้ปิมพ์เนาะ ใจ๊มือปั้นเอาเป๋นลวดลายวิจิตรสวยงาม ถึงแม้ว่าอันบางส่วนมันก็จะชำรุดไปพ่องนะครับ ใจ๊ปูนปั้นซ้ำเตื้อมันโดนแดดโดนลมอะหยังมันก็มีชำรุดไปพ่องเนาะ ตกไปหักไปนะครับ แต่ว่าโครงเดิมเปิ้นก็ยังจัดงามครับ มีนกมีหนูมีแมงอะหยัง โอ้โห ซับซ้อน แล้วก็มีอันจารึกไว้ตวยนะครับ ว่าทำเมื่อใด บูรณะเมื่อใด โอ้ เป๋นหลักฐานจัดดีเลยครับ ลายเปิ้นละเอียดอ่อนช้อยนะครับ เข้าไปตางในก็จะเป๋นอันห้องเนี่ยครับ มีตี้เก็บหนังสือหนังหา อ่านหนังสือได้เนาะครับ อ่านพระไตรปิฎก ส่วนบานประตู๋เปิ้นเป๋นไม้แกะสลักครับ เป๋นลวดลายเครือดอกพุดตาน มีนก มีกระรอก มีแมงอะหยังหล่น โอ้ เป๋นตี้ม่วนครับ ออกจากหอไกรนะครับ ตางด้านข้าม ด้านตรงข้ามกับหอไกรนี่ก็จะหันมีสิ่งก่อสร้างสวยงาม ก็เป๋นซุ้มระฆังนะครับ เปิ้นตกแต่งสวยงาม เปิ้นว่าเป๋นซุ้มระฆังจื้ออะหยังหา จื้อจัดงามนะครับ ระฆังนี่ ซุ้มระฆังพันแสนเด่นมงคลนี่ก็ครับเนาะ อันนี้ก็ โอ้ ระฆังสำริดโชคเศรษฐีก็อะหยังนี่นะ เปิ้นเขียนไว้นะครับ แต่เปิ้นแป๋งหอระฆังลวดลายงดงามสวยงามใส่สีใส่สัน ตางข้างๆ นี่ก็จะมีหอกองครับ เป๋นหอกอง ฮ้องว่ากองปู๋จาเองนะครับ กองปู๋จา หรืออันถ้าเป๋นกำไทยก็ว่ากลองบูชาเองนะครับ บูชาพระธรรมเนาะ เวลาเปิ้นสวดเปิ้นเตสน์ธรรมหยังแล้ว เปิ้นก็จะตี๋กองนี่ป่องแท่งป่องแท่งเนี่ยนะครับ ก็จะได้ฮู้ว่าอันเปิ้นเตสน์แล้ว แล้วคนก็จะสาธุการกั๋นนะครับ ใก้ๆ กับหอกองนี่ก็จะเป๋นบริเวณตี้ตั้งของอันอัฐิครูบาแก้วนะครับ ครูบาแก้วชยเสโนนะครับ เปิ้นเป๋นอดีตเจ้าอาวาส แล้วก็เป๋นพระตี้อันเป๋นตี้เคารพรักของหมู่จาวบ้านตี้นี่นะครับ บ้านน้ำจำนี่เปิ้นก็จะขึ้นกับครูบาแก้วนี่ขนาดนั้นนะครับ ก็เนื่องจากครูบาเปิ้นก็เป๋นต๋นดีองค์ดี ปฏิบัติดีปฏิบัติชอบเนาะครับเนาะ เฮาลองมาฟังเรื่องราวของครูบาหน่อยครับ ศรัทธาก็เลยสร้างขึ้นมา ครับ ก็เลยเป๋นประเพณีวันเดือน 6 เป็ง ครับ ทุกปี๋จะมีก๋านทำบุญส่งน้ำพระธาตุและอัฐิครูบา อันด้านหน้าอัฐิเปิ้นยังอยู่ด้านหน้าอยู่ ครับ อัฐิเปิ้นมีหั้นตี้รูปหล่อนะ อัฐิจะอยู่ในหั้น ครับ เพราะต๋อนแรกจะยกจะย้ายมันบ่ได้ จาวบ้านเปิ้นแป๋งหั้นก็คือเปิ้นทำอยู่หั้น อ๋อ เพราะว่าจาวบ้านหมู่นี้เปิ้นเอาครูบาเป๋นใหญ่ ครับ ฟังเรื่องราวเรียบร้อยเนาะครับ เฮาก็จะมาต่อเนาะ ก็จะหันว่าติดกั๋นนี่ก็จะมีอาคารทรงล้านนานะครับ บริเวณด้านหน้าตกแต่งรูปพระเจดีย์เป๋นธาตุพนมครับ ฮ้องตี้นี่ว่าวิหารหลวงปู่ครูบาแก้วอีกครับเนาะ เป๋นวิหารของหลวงปู่ จาวบ้านจาวจองเปิ้นแป๋งไว้หื้อนะครับ บริเวณตังหน้านี่ก็มีบันไดมกรคายนาคนะครับ ก็ว่าตั๋วอันมอมคายนาคเนี่ยครับ ส่วนกรอบประตู๋สองข้างมีรูปปั้นพญานาคเลื้อยปันกั๋นแปลกดีนะครับ เข้ามาตังในเนาะครับ โอ้ ธัมโมสังโฆ งามแต๊งามว่าตังในนะครับ เปิ้นก็ทำไว้จัดงามตกแต่งเพดานอะหยังด้วยลวดลายไม้แกะสลักปิดทองนะครับ ตรงก๋างห้องนี่ก็จะมีรูปปั้นครูบาองค์บ่าใหญ่นะครับ ตั้งอยู่แต่ว่าเป๋นสีทองปิดทองไว้งดงามเลยนะครับ ครูบาแก้วเนาะ เปิ้นก็นั่งเอามือวางตี้หัวเข่านี่นะครับ เป๋นก๋านนั่งห้อยขานี่นะครับ ตังหลังรูปปั้นครูบานี่ก็จะมีเป๋นตู้กระจกนะครับ มีพระพุทธรูปปางชนะมารจัดงามนั่งตังในปู้นนะครับ แล้วก็มีหุ่น มีอันรูปเหมือนของครูบาแก้วเปิ้นตั้งอยู่นะครับ บางคนก็ฮ้องว่าเป๋นหุ่นขี้ผึ้งเนี่ยนะครับ แต่บ่าเดี่ยวมันเป๋นอันเรซินเนาะ โอ้ เปิ้นปั้นได้จัดเหมือนเลยนะครับ ตั้งอยู่ตังในก็ไหว้สาครูบาเจ้าเนาะ เฮาก็กอยตังในพอสมควรนะครับ โอ้ บรรยากาศจัดดี เงียบสงบ ก็เตียวออกไปตังนอกสักหน้อย ดูอย่างอื่นต่อเนาะครับ ออกจากวิหารหลวงปู่มาตังเหนือนะครับ ก็ติดกั๋นนั่นนะครับ ติดๆ กับอันวิหารหลวงปู่นะ อู้ จัดงามครับ วิหารเปิ้นนี่ นาคสะดุ้งอย่างเหมาะเลยนะครับ ตังเหนือนี่ก็จะมีซุ้มรูปปั้นของหลวงปู่ หันบ่ครับ หลวงปู่ครูบาแก้วนี่นะครับ แต่อันนี้เป๋นองค์ยืนเนาะครับ แล้วก็มีป้ายประวัติของหลวงปู่อยู่ด้านข้างนะครับ ใผใค่ฮู้ประวัติอะหยังก็ไปอ่านเอาได้ จารึกไว้บนหินอ่อนเลยนะครับ องค์ครูบาแก้วนี่ก็ โอ้ สุมาเต๊อะ หูเปิ้นใหญ่เนาะครับ เหมือนคนมีบุญเนาะ ก็ยืนก๋ำลูกประกำไว้ครับ ก็มาไหว้วาสาได้นะครับ เป๋นตี้เคารพรักของจาวบ้านจาวจองแถวนี้นะครับ จากรูปปั้นครูบานะครับ เฮามาเตียวมาก๋างลานนี่ก็จะหันว่าจะมีอาคารเป๋นพระวิหารเนาะครับ ตังหน้ามีมกรคายนาค ฮาวบันไดตึงสองข้างครับ ก็มีร่องรอยชำรุดพอสมควรเลยนะครับ ราวบันไดของเปิ้นนี่แปลกดีครับ ตรงตี้ว่าบริเวณส่วนหางนี่มีมกรคายนาคเนี่ย มากาคายหางนาคอยู่นะครับ ส่วนเสาของวิหารนี่เปิ้นก็ตกแต่งด้วยก๋านเขียนสีเอานะครับ บ่ได้ใจ๊ก๋านปั้นเนาะ เป๋นก๋านเขียนสีลวดลายนะครับ ซุ้มประตู๋ก๋างประตู๋ข้างก็เป๋นแบบซุ้มโค้งเรียบๆ นะครับ บ่ใจ้ประตู๋โค้งเนาะ บ่มีก๋านใส่ลวดลายอะหยังสักอย่างนะครับ ลองมาฟังดูครับ เดี๋ยวนี้มันมีขี้นก ครับ ขี้นกแล้วก็พอดีมันชื้น กั๋วบ่าเดี่ยวโรคภัยไข้เจ็บมันนัก ก็เลยว่าจะได้เงินมาจะมาบูรณะหลังคาพระวิหาร จะเปลี่ยนเป๋นโครงเหล็ก แต่ก่อนมันเป๋นโครงไม้ ครับ มันปวกมันอะหยังมา ขี้ค้างคาว ขี้นกกระแกมันอัดๆ กั๋นมา แล้วเวลาหน้าฝนนี่ฝนตก ก๋างพรรษานี่บ่ใจ๊ บ่ได้ 2 ปี๋ละ ใจ๊ ครับ ศาลาลุ่ม ก็เลยจะเอาเงินตรงเนี้ยมาพัฒนาวัด ถึงเวลาแล้วนะ ครับ ถึงเวลาละ ก็ 40-50 กว่าปี๋แล้วก็ ครับ วิหารอันนี้นะ ครับ แต่เป๋นเจ้นสมัยครูบามาหรือยังครับเนี่ย วิหารหลังเนี่ย หรือว่า วิหารหลังเนี่ย ครูบาแก้วมาแล้วเนาะ นั่นแหละ มาบูรณะปี๋ ครูบาแก้วเปิ้นบูรณะพระวิหารเมื่อปี๋ 18 ละ 18 แล้วเนาะครับ ปี๋ 18 ละ เตื้อนึ่ง ครับ หลังจากนั้นเปิ้นก็มรณภาพอะ ก็ฟังตุ๊ลุงมงคลเปิ้นอู้เถิงเรื่องอันวิหารนี้เนาะครับ ว่าเป๋นจาใดจาใด แล้วเฮาก็เข้าไปกอยเนาะ ก็จะหันว่าบานประตู๋วิหารเป๋นไม้แกะสลัก รูปหนุมานแผงฤทธิ์ห่าวเป๋นดาวเป๋นเดือนเลยนะครับ ตังในนี้ก็ถ้าจะอยู่ในระหว่างก๋านบูรณะอยู่เนาะครับ ก็จะหันว่าปื๊นอะหยังก็บ่ได้ปูหยังเตื้อนะครับ หลังคงหลังคาก็ก่ำลังซ่อมก่ำลังสร้างเนาะ เอามาดูนะครับ ดูใก้ๆ ก็จะหันว่าองค์พระประธานนี่ก็เป๋นปางชนะมารนะครับ ตั้งบนฐานแต้นแก้ว ผนังตังหลังนี่เป๋นภาพเขียนสี และเป๋นรูปซุ้มโขงพญานาคนะครับ เป๋นซุ้มโขงพญานาค แล้วก็มีอันเหมือนกับเป๋นผ้าม่านนะ อย่างนี้อยู่ เปิ้นเขียนไว้ชัดงามดูเหมือนจริงนะครับ แล้วก็มีเตวดา มีหยังอยู่ตังหลังตวยเนาะ งดงามเลยครับ เป๋นอันศิลปะสมัยนึ่งเนาะ ตี้เปิ้นนิยมเขียนอย่างอี้นะครับ ตังข้างก็จะมีอันตี้นั่งของตุ๊เจ้าแบบสมัยโบราณเนาะครับ เฮามากอยตังข้างก็จะหันว่ามีพระพุทธรูปตั้งอยู่บนฐานดอกบัวแล้วก็แท่นแก้วนะครับ ผนังตังหลังก็เป๋นเรื่องราวพุทธประวัตินะครับ ดูหน้าต๋าก็เหมือนคนอินเดียคนแขกเลยเนาะครับ มีสมัยนึ่งยุคนึ่งเปิ้นจะชอบเขียนฮูปเขียนกั๋นแบบเอี้ยงนะครับ ตี้เฮาดูไปตังซ้ายนะครับ ของอันของเฮาเนาะ ตังขวาพระประธานครับ ตรงนี้เฮามาดูตังขวาของเฮา ตังซ้ายพระประธานเนาะครับ เข้ามากอยแท่นแก้วเปิ้นก่อน จะหันว่าแท่นแก้วเปิ้นนี่ก็ประดับกระจกเป๋นลวดลายดอกประจ๋ำยาม แล้วก็มีบัวคว่ำบัวหงาย คล้ายๆ แบบของพม่าอยู่พ่องนะครับ มีอันพระ เปิ้นฮ้องว่าพระอันดับเอี้ยงคำเนาะ จะฮ้องพุทธสาวก บางตี้เปิ้นก็ว่าบ่ใจ้เนาะครับ ตั้งอยู่เหมือนกั๋น อยู่บนฐานแท่นดอกบัว แล้วก็ด้านซ้ายด้านขวาของอันพระประธานนี่ก็จะมีฮูปปั้นพุทธสาวกนั่งคุกเข่าพนมมืออยู่ตึงซ้ายตึงขวานะครับ มาสังเกตอันตรงพระประธานนี่ก็จะหันว่าตี้ชายสังฆาฏิของเปิ้นนี่นะครับ เปิ้นเป๋นชายพับซ้อนๆๆ กั๋น แล้วก็ยาวมาเถิงสะดือนี่นะครับ เถิงพระนาภีนี่เนาะ ต๋อนนี้ชายสังฆาฏิของเปิ้นเนี่ยพับ เป๋นพับเฉยๆ นะครับ บ่ได้เป๋นแบบว่าเขี้ยวอันจักเข็บอะหยังนี่บ่ใจ้นะครับ ฟันตะขาบนี่นะครับ อันนี้เป๋นพับเฉยๆ นะครับเนาะ ก็งดงามไปแหมแบบครับ เฮาเตียวกอยตังในแล้วเฮาก็ออกจากพระวิหารมานะครับ มาตังซ้ายมือนี่จะหันว่ามีฮูปปั้นพระสังกัจจายน์เนาะ องค์จัดใหญ่อย่างอี้นี่ฮ้องว่าเป๋นพระสังกัจจายน์นะครับ สังฆาฏิเปิ้นจะเป๋นเขี้ยวอันจักเข็บนั่นนะครับเนาะ แต่น่าสังเกตว่าเปิ้นเอามือนะกุมขี้ปุ่มไว้ แล้วก็ป๋ายนิ้วมือจี๊ไปตรงสะดือพอดีนะครับ คนก็จ้างเอาเงินเอาเหรียญเนี่ยไปใส่ในขี้ปุ่มนะครับ จะหื้อมีกิ๋นมีอิ่มอีกครับเนาะ ก็มาไหว้มาสาพระสังกัจจายน์ เอาสตางค์มาใส่ขี้ปุ่มเปิ้นพ่องก็ได้นะครับ ต๋ามความเจื้อไปเนาะครับ เตียวมาตังหลังวิหารก็จะหันว่าอันหลังวิหารนี่เรียบง่าย บ่มีก๋านตกแต่งใดๆ นะครับ โครงสร้างส่วนบนก็เป๋นไม้เนาะ หลังวิหารนี่ก็จะมีพระธาตุหรือพระเจดีย์ตั้งอยู่นะครับ ลักษณะพระธาตุเปิ้นก็เป๋นสี่เหลี่ยมดูแปลกดีเนาะครับ บ่เหมือนพระธาตุทั่วไปเนาะ แล้วก็ตั้งบนฐานสี่เหลี่ยมแหมกำนะครับ มีฮูปสัตว์ประจ๋ำปี๋เกิดโดยรอบนะครับ เฮาลองมาฟังประวัติของพระธาตุนี่จากอันตุ๊ลุงแหมกำเนาะครับเนาะ ธาตุนี่ก็เหมือนเดียวกั๋น ครับ เป๋นตี้จงกรม อ๋อ แต่ก่อนนี่ 3 โมง 4 โมงเปิ้นจะเข้าจงกรมละ ตรงตี้บริเวณพระธาตุ พระธาตุเนี่ย พระธาตุ ตั้งอยู่ ตั้งเนี่ย อ๋อ คือ 3 โมงนี่เปิ้นจะมีระฆังของเปิ้น ไปตี๋ระฆัง เม้ง เม้ง แล้วเปิ้นเข้าจงกรมไปละ อ๋อ เข้าไปจงกรมในหั้น แล้วก็พอดีเปิ้นสิ้นบุญไป เปิ้นก็สร้างพระธาตุนี่ จาวบ้านก็เลยสร้างพระธาตุ ครูบาว่าถ้าข้าพเจ้าสิ้นบุญไป หื้อแป๋งพระธาตุนี้ควบ ครับ เพราะตี้นี่เป๋นตี้ศักดิ์สิทธิ์ เป๋นสถานตี้ศักดิ์สิทธิ์ เหมือนหื้อคนหื้อหมาหื้อหยังไปขี้ไปเยี่ยวหั้นละ ครับ เปิ้นเลยสร้างเป๋นธาตุ ครูบาเปิ้นเปิ้งบอก ครับ เปิ้นเลยสร้างเป๋นธาตุพนม อ๋อ พอมันทรงธาตุพนม ครับ พอถามว่าตุ๊ลุง อันธาตุนี่ยังเป๋นเหลี่ยมยังบ่มน เป๋นทรงธาตุพนม ครูบาเปิ้นเปิ้งบอก ถ้าเป๋นพระธาตุพนมนั่นจะเป๋นตั๋วเปิ้งวอกอยู่แล้วเนาะ เปิ้งวอกนี่แหละ ครับ อ๋อ แล้วก็เลยศรัทธาก็เลยสร้างขึ้นมา ครับ ก็เลยเป๋นประเพณีวันเดือน 6 เป็ง ครับ ทุกปี๋ โอ้ วันนี้ตุ๊ลุงเปิ้นบรรยายได้เต็มอกเต็มใจ๋ดีครับ เฮาได้โอกาสดีก็ขอเดินเวียนรอบองค์พระธาตุต๋ามแบบครูบาแก้วนะครับ เพื่อเป๋นพุทธบูชาเนาะ ในบริเวณพื้นตี้ตี้เปิ้นว่าเป๋นพื้นตี้ศักดิ์สิทธิ์เนาะ บ่หื้อคนหื้อหมาได้มาเยี่ยวมาขี้ตี้นี่แล้วนะครับ ก็เป๋นพระธาตุอันเหมือนกับของประจ๋ำปี๋เกิดของตุ๊ครูบาแก้วนะครับ เป๋นเหมือนคล้ายๆ กับพระธาตุพนมว่าอั้นนะครับ จะว่าเหมือนแต๊ก็บ่เหมือนนะครับ พระธาตุพนม แต่ว่ามีลักษณะคล้ายๆ กั๋นนี่นะครับ โอ้ แต่ก็งดงาม เซาะหาดูเหมือนอี้บ่ค่อยมีนะครับ บ้านเฮา ไหว้สาองค์พระธาตุเสร็จแล้ว เฮาก็ลองเตียวไปใก้ๆ กั๋นไปตางวันตกเฉียงเหนือนี่ก็จะมีอาคารทรงล้านนาแหมหลังนึ่งครับ จัดงามเลยครับ อันนี้เฮาลองเตียวไปกอยนะครับ เตียวมากอยใก้ๆ ก็จะฮู้ว่าอาคารหลังนี้เป๋นอุโบสถนะครับ เป๋นพระอุโบสถ มีฮั้วเตี้ยๆ ล้อมรอบ เป๋นบริเวณพระอุโบสถว่าอั้นเต๊อะ อาคารก็ตกแต่งอย่างสวยงามต๋ามแบบล้านนาเลยนะครับ ลวดลายแพรวพราวนะครับ ราวบันไดนี่ก็มีนาคตี้บ่มีขานะครับ เฮาน่าจะฮ้องว่าเป๋นตั๋วเหลานะครับ ไปดูต๋ามต๋ำรามาเปิ้นฮ้องว่าเป๋นตั๋วเหลานะครับ ก็บ้านเฮาฮ้องตั๋วมอมนะครับเนาะ ตั๋วเหลาหรือตั๋วมอมเนี่ยจะมีลักษณะคล้ายนาคแต่มีขานะครับ ลวดลายอาคารเปิ้นก็ประดับด้วยปูนปั้นสีทอง รูปแบบก็เป๋นแบบล้านนานะครับ มีดอกมีแมงอะอย่างนี้นะครับ ดอกก็จะเป๋นแบบกลมๆ อย่างเงี้ยนะครับ โค้งๆ มนๆ บ่ได้แหลมได้เหลี่ยมตะใดเนาะ ปื๊นก็จะเป๋นสีแดงนะครับ ตั๋วลายก็จะเป๋นสีทอง ประดับกระจกสีนิดหน่อยนะครับ นี่ก็จะเป๋นลักษณะแบบล้านนาเฮา ซุ้มประตู๋เปิ้นก็จะเป๋นซุ้มโขงครับ ถ้าเฮาดูก็จะเป๋นซุ้มโขง ซุ้มโขงนี่น่าจะฮ้องว่าซุ้มหงส์นะครับ เพราะเป๋นฮูปหงส์นะครับ ตรงก๋างก็มีฮูปปั้นธรรมจักร ดอกบัว แล้วก็พระพุทธรูปตั้งอยู่นะครับ ก็เป๋นเครื่องหมายว่าเป๋นตี้ก๋ำเนิดของพระของตุ๊อย่างอี้เนาะครับเนาะ อุโบสถเปิ้นก็เอาไว้สำหรับบวช บวชพระบวชตุ๊นะครับ ก็ประมาณอย่างอั้น เฮาก็เตียวจากอุโบสถมาดูวิหารตางเหนือนะครับ ซึ่งจะบ่เหมือนตางใต้ตางวันออกอะอย่างนี้นะครับ ด้านนี้จะมีขั้นไดตางขึ้น แล้วก็มีหน้ามุขยื่นออกมาจากตั๋วอาคารตวยนะครับ บริเวณหน้าจั่วส่วนต่างๆ ของหน้ามุขตรงนี้นะครับ จะตกแต่งด้วยลวดลายปูนพื้นหลังเป๋นลายประดับกระจกนะครับ เป๋นกระจกสี แล้วก็ตรงรวงผึ้งอะของเปิ้นนี่ก็ทำเป๋นฮูปพญานาค ฮูปเทพนม เป๋นสีสันสวยงามครับ มีฮูปดอกบัว ฮูปหยังตกแต่งตวยนะครับ ก็เป๋นปริศนาธรรมกั๋นนะครับเนาะ ตัดอันขั้นไดนี่นะครับ ฮาวบันไดเปิ้นก็ทำเป๋นฮูปตั๋วมอมหรือตั๋วเหลานี่นะครับ เตียวขึ้นขั้นไดไปก็จะหันว่าบนเพดานเปิ้นนี่ตกแต่งด้วยฮูปวาดนะครับ เป๋นบัวสวรรค์ครับ อยู่บนปื๊นสีแดงเนาะครับ บัวสวรรค์เปิ้นจัดงาม ตรงก๋างมีอัน จ่ออันไฟฟ้า โคมไฟฟ้าเนาะครับ เปิ้นฮ้องแชนเดอเลียร์อย่างนี้นะครับ ซุ้มประตู๋หน้าต่างของวิหารนี่ก็ทำเป๋นซุ้มโค้ง ดูเหมือนอันของตางพม่าสักหน้อยสักหน้อยนี่นะครับ เข้าไปก็ไปแยงตางในได้เนาะครับ เฮามาฟังอันตุ๊ลุงอู้เถิงเรื่องวัดน้ำจำ บ้านน้ำจำแหมกำเนาะครับ บนผืนดินน่ะ บนดินนะมันเอามา แต่ก่อนนี่เวลาหมาไปต้งมันจะไปเลียกิ๋นน้ำบ่อเนี่ย เปิ้นฮ้องว่าน้ำบ่อหมาเลีย อ๋อ แล้วปัจจุบันนี่ก็ยังมีอยู่เป๋นหนอง ครับ ปรับปรุงไว้พ่องละ แล้วมีน้ำบ่อแถมบ่อนึ่ง จาวบ้านก็ฮ้องเป๋นน้ำบ่อ น้ำบ่อติ๊บอีกเต๊อะ น้ำบ่อยา คือมัน เฮาจะสังเกตว่ามันมีสามระดับ อันนี้บนนา อันนี้น้ำบ่อ ครับ เสร็จแล้วมันจะ น้ำมันจะอยู่คนตี้ อ๋อ น้ำมันจะอยู่คนตี้คนตัง ครับ ถ้าเฮาไปศึกษาผ่อนี่มันจะไป ก็น่าศึกษาผ่อเหมือนกั๋นว่า เวลาน้ำอยู่ตางบน น้ำบ่ออยู่ตางลุ่มมันยังบ่เต๋ม ครับ น้ำยังบ่เต๋มบ่อ อ๋อ แล้วตางลุ่มก็เป๋น ตางนี้เป๋นฮ่อง เป๋นฮ่อง เป๋นน้ำ เป๋นน้ำเหมือง ครับ แล้วก็น้ำมันอยู่คนละระดับ น้ำเหมืองก็อยู่ระดับ น้ำบ่อก็อยู่ระดับนึ่ง ครับ แล้วก็น้ำนาก็อยู่ระดับนึ่ง แต่พื้นตี้เดียวกั๋นน่ะ อ๋อ มันเป๋นตี้ศึกษา เป๋นตี้นี่ ครับ แล้วก็น้ำจำนี่ก็ตั้งแต่ครูบาแก้ว ครับ สร้างมาก็เกือบ 400 กว่าปี๋แล้วหา 300 กว่าปี๋ จนเถิงปัจจุบันน่ะ ก็ได้ฟังตุ๊ลุงเปิ้นอู้เถิงบ้านน้ำจำนะครับ ว่ามาเป๋นอย่างใดนะครับ จะน้ำจำน้ำซึม จะบ่อน้ำศักดิ์สิทธิ์อะหยังก็แล้วแต่นะครับ เฮาก็พิสูจน์บ่ได้ แต๊บ่แต๊ก็บ่ฮู้นะครับ แต่ความทรงจ๋ำในความดีตี้บุคคลได้กระทำนะ ก็จะนำมาเป๋นแนวทางดำเนินชีวิต อันนี้ย่อมส่งผลศักดิ์สิทธิ์ในชีวิตหื้ออยู่เย็นเป๋นสุขได้นะครับ อันนี้แน่นอนกว่า จ้วยกั๋นจ๋ำในความดีตี้เปิ้นได้กระทำ แล้วเฮาก็ทำตวยเปิ้นนะครับ ชีวิตจะได้อยู่เย็นเป๋นสุขครับ สวัสดีครับ จากลุงตี๋โวครับ